현재 얘가 팽다 저소음 팬으로 교체한 버전입니다. 소리가 제가 한 70cm 정도, 제 귀하고 이게 팬하고 70cm 정도 떨어져 있으면 팬이 도는지를 잘 모르겠네요. 가까이 가면 팬이 들리는 소리가 납니다. 가까이 되면. 오, 이거 대박인데요? 소리가 아주 약하게 납니다. 오, 좋아요, 좋아요. 이 정도면 좋아요. 자, 그리고 옆에 다른 거. 얘가 원래 달려있던 펜입니다. 지금 제가 영루 이게 두 개, 600이 두 개고 900이 하나거든요. YN 600. 그러니까 원래 이거는 개조를 아직 안 한 버전입니다. 아예 뭐 그냥 태풍이 부네요. 한 2m 떨어져 있어도 돌아가는 줄 알겠고 1m 되니까 많이 시끄럽고, 저 가까이 가면 아주 시끄러워요. 이게 일종의 팬 자체는 소음이 크지 않은데, 이 하우징 안에 들어가 있으니까 약간 또 소리가 주변을 울려가 더 크게 나는 것 같습니다. 끄고 옆에 가볼까요? 이게 교체한 펜입니다. 저소음 펜 7mm, 두께 7mm. 제일 가까이 한번 대볼까요? 포커스가 안 맞을 정도로 가까이. 예, 최단거리 포커스. 끄고 옆으로 가볼게요. 이거는 교체하지 않은 펜입니다. 원래 기본으로 달려있는 펜. 최단. 대박입니다.